Long tail。喂，影呢個咬緊腳趾甲啊！邊個啊？藍色嗰隻？唔係，啊！呢隻高貴婦鸚鵡啊！哎呀！你要打側先影到。你係咪肚餓啫？喂！直線啊！咦？啲毛真係好靚喎！一層搭一層嘅，軟唔軟熟啊？好軟熟，你摸下佢啊，得㗎。佢會啄我啊？唔會。嘿，好 Q 啊！佢啲毛咧好厚身，好滑。咦？上面嗰隻黑掹掹，係靚仔晒。喂，不如你托一托佢啦。嘿，嘿，一啊！啊！哇！啊！哎呀！哎呀！扮死！Your best friend? You know you? Know you? 哦。How old? 10 years. 10 years. 10 years. And the big one, 20 years. Which one? The black one. Yeah. 20. How about this one? 20. This one? And this one, 10 years. 10 years. Yes, no? No, then try before. 好啦。呵呵。哇哦！又喺度咬啦佢。頭先明明好貴婦㗎嘛。黑色啊！我知。彈啦！嘣嘣嘣！打橫彈啊！唔好停咗得佢。Come come！有啲耐性，佢會打橫彈過去。你嗰邊撩下佢啊嘛，你去托下佢啊。嘿！哎呀，好搞嘢！得啦，得啦。